మీ ఇంట్లో ఫ్రంట్ లోడ్ టాప్ లోడ్ ఎట్లాంటి వాషింగ్ మిషన్ ఉన్నా సరే ఈ రీల్స్ అయితే వేసుకొని పెట్టుకోండి. ఎందుకంటే వాషింగ్ మిషన్ కి ఆల్మోస్ట్ 2 to 3 years అయితే వారంటీ ఇస్తారు. వారంటీ అయిపోయిన వెంటనే ఏదో ఒక రిపేర్ అయితే పక్కా వస్తుంది భయ్య. ఇక వారంటీ అయిపోయిన వెంటనే దాన్ని ఎత్తుకొని సర్వీసింగ్ సెంటర్ లో చుట్టూ తిరగడం ఆపేసేయండి భయ్య. ఎందుకంటే మన ఎస్వి ఎలక్ట్రానిక్స్ వాళ్ళు మీరు హైదరాబాద్ మొత్తంలో ఎక్కడున్నా సరే ఒక్క కాల్ కొడితే చాలు మీ ఇంటికే వచ్చి వాషింగ్ మిషన్ కి ఎట్లాంటి రిపేర్ చేసి పెడుతున్నారు చాలా తక్కువ ప్రైజెస్ కి. చెప్తున్నా కదా భయ్య, షోరూమ్ తోటి కంపేర్ చేస్తే చాలా అంటే చాలా అఫోర్డబుల్ ప్రైస్ కే చేస్తున్నారు. ఓన్లీ వాషింగ్ మిషన్ మాత్రమే కాదు, ఈ సమ్మర్ సీజన్ కోసం ఏసీ, వాటర్ ప్యూరిఫై, అంతేకాకుండా టీవీ, ఫ్రిడ్జ్, గీజర్ ఇట్లా ఏ హోమ్ అప్లయన్సెస్ రిపేర్ అయినా చేసి పెడతారు. సో వెంటనే స్క్రీన్ పైన నెంబర్ కి కాల్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే ఈ రీల్ తప్పకుండా షేర్ చేయండి.